大家好，我是阿勇。大家好，我米芳華啦。歡迎收看英台 Express。 Your one-stop shop for Taiwanese and English language exchange. 逐禮拜我會揀一條英語新聞，予米芳華翻譯。 And I'll pick a Taiwanese news article for 阿勇 to translate into English. 欸，阿華，你敢知影阮爸咧做啥？嗯，你本身就軟體工程師嘛，按呢是毋是恁爸嘛是寫電腦的較濟？欸，無呢，其實伊這馬咧退休啦，但是較早伊咧做 numismatics。 Numismatics 哦，足罕咧聽著的字，啊，到底是啥意思？嘿，等下這條新聞你就聽看覓，你就知影 numismatics 啥物意思。哦，彼是一款真稀罕的收藏家啦，專門咧針對銀角仔吼來買收一寡較稀罕的入來，賣出去，就予人趁一寡按呢掠貓仔過雨頂的錢。吼，咱來聽這條啊，這禮拜仝款嘛有兩條新聞哦。好來。網路有人講生日禮物收著一箍的銀角仔。 A netizen reported having received $1 silver as a birthday gift. 気持ち真歹，想講你當做我咧收歹東具寫的唷。 They were quite upset, thinking, "What, am I scrounging for scraps?" 煞毋知彼是民國22年上大圓的。 He didn't realize it was the highest face value coin issued in 1933. 因為一面印帆船，所以號做船洋。 With a sailboat on the obverse, it's usually known as the Western boat coin. 收藏家講真有價，價數2萬至10萬攏有可能。 Numismatists say it's very valuable, worth anywhere from 20 to 100,000 NT dollars. 閣來第二條，彰化縣二林溪幾仔冬前有人共青杜鵑烏白放生。 Some years ago at the Jilim River in Zhanghua County, green iguanas were recklessly released into the wild. 毋若損斷農作物，閣走入去人的徛家厝。 They not only damaged crops, they entered residential homes. 專家聽著消息，專工落南來為民除害，一口罩四個人。 After hearing the news, a family of four expert lizard handlers went south to the rescue. 鳥癖仔佮索仔紮咧，干焦一工日時，青杜鵑大大細細就掠著百統隻。 Carrying slingshots and rope, in just one day they caught iguanas large and small, over 100 in total. 有野鳥協會講，希望這位專家會用得放功夫予𪜶啦。 A birding association said they hoped the family would share their lizard catching expertise. 真厲害哦！啊，欸，你講彼個銀角，啊是按怎號做彼個船洋？這个洋啥物意思啊？洋哦，我個人的想法啦，無啥物去特別做功課。洋就是一般講西洋的物件，叫做洋嘛。啊，因為伊講中國古早，你若欲講著錢，攏是按呢一个元寶，毋是親像這馬圓圓的，一箍一箍的。吼，所以共銀共銀這个物件做做圓圓一箍一箍的 coin。或者是西洋的概念。這是西洋來的物件，所以這个物件就號做洋。洋。啊，拄才咱講彼个杜鵑專家，上尾後野鳥協會希望𪜶放功夫予𪜶。嘿，放功夫，放功夫啥意思啊？嘿啊，一般聽著這个共，比如講來關門放狗，抑是講你去田裡放水。吼，啊，毋過這應我的語感應該是無仝意思。吼，一般定定聽著講放狗仔、放水，這是一个物件，予你放出來了後，伊家己會走的。嘿，對，release 按呢。嗯，啊，這是一邊，吼，這个放的意思。啊，毋過放功夫，我感覺這應該愛佮另外一个詞囥做伙看，號做放財產。吼，比如講，欸，阿公過身啊，阿公放偌濟財產予你，這攏是頂一緣的，吼，傳予下一緣的一个有價值的物件，抑是講師傅傳予師仔一个有價值的物件，傳予你。按呢較若親像是。transmit 按呢，毋若 release the transmit。而且伊有一个較懸的對較低，較𠢕的對較無遐𠢕的。 Transfer transmit。嘿嘿嘿。啊，咱台灣話足濟動物的名，攏有這字杜囥佇頭前。有人講這可能是南島語言，抑是講中國彼爿百越族的語言留落來的。哦，是哦。嗯，比如講咱聽杜丁、杜伯仔、杜猴、杜拐仔、杜瘟仔。有影濟啦。嘿，足濟動物的名頭前攏有杜這字。啊，其實咱嘛想無伊啥意思，這就是足古早、足古早的語言留落來的物件。好，啊，閣來這禮拜英語新聞吼。欸，這是美國的新聞吼，為 Vermont 來，Vermont 看你等下欲按怎翻譯吼。A house for sale in Vermont has everything a new homeowner could want。美國無蠓島一間厝欲賣，人客官欲佇啥？這間厝逐項都有啦。 Four bedrooms, two bathrooms, a nice backyard, and prison cells. 四間房，一間仔兩間，厝後埕媠媠，猶閣有監間。 The 2,190 square foot home is located in Guildhall, Vermont. 這間徛家厝2190方尺，佇無蠓島州一个莊頭，號做公會堂。 It used to be the Essex County Jail and served as the jailer's residence. 永過是愛色斯這个縣縣政府的監獄，嘛兼予顧監的蹛。 Though the county jail hasn't been in use since 1969, 雖然這間監牢自1969年就無咧用啊， it's still got all the quirks, complete with barred windows and rusty toilets. 壞怪物仔攏猶佇咧，鐵窗啦、生鉎的馬桶啦，規套好好。 The house is currently priced at $149,000. 這間價數開美金14萬9。 Whether the investment is a DIYer's dream or nightmare remains to be seen. DIY 的人若共買起來，到底是美夢抑是惡夢，咱才等咧看啦。我拄才講這間厝人客官你欲佇啥攏總有啦。啊，這个人客官較罕你聽著較古早味，這馬逐家攏講人客爾。這个官其實就是古早的一種尊稱，比如講我欲稱呼你阿勇啊，啊若足古早時代戲文內底可能就會講阿勇官。嘿，阿勇官，你今仔日欲去佗，這就是一個真有禮貌的欸，我感覺稱呼。袂䆀，你嘛會使叫我阿勇官。阿勇官。啊，因為這條新聞有講著監牢，我就對辭典內底抾一寡佮監獄較有關係的詞，念予大家聽，予大家加減留一下。好，來聽看覓。監獄、監牢、監房，攏差不多意思，攏是彼个所在。吼，啊若坐監就是人，你人已經佇內底啊。你若坐監，就代表你去予人收監，抑是去予人落監。啊，若有人坐監，你就去共伊按怎？共伊面會，共伊探監。啊，你若坐監坐甲仙啊，你就按怎？你就倒監，抑是叫人來共你劫監。哦，啊，毋過受著遮顧監的佇遐咧顧咧，欸，你欲劫監也無遐簡單咧。啊，若監囚拄放出來的人，這擺會提來罵囡仔哦。那囡仔一直討講我欲食這，我欲食彼，你就罵罵伊講，啊，你是枵監囚哦。欸，這就是一寡佮監獄、監牢有關係的台語詞，咱共抾起來用。咱這擺欲算講一間房的面積，定定聽著平方啥物？平方公尺、平方尺啊，這个平方台字大辭典就有收啊哦。方尺應該是平方尺的簡稱啦。哦，按呢方尺。好。 If you enjoyed watching this episode of 英才 Express，愛會記得是讚、訂閱啊，閣愛分享哦。And if you have any suggestions for news that you'd like to see us translate，毋免細膩，做你佇下跤留話共阮講。再會。 See you next time.